โหล ฮัลโหล สวัสดีครับ ทำอะไรอยู่ หยัง นั่งอยู่ซื่อนี่แหละ สบายดีหรือเปล่าครับ สบายอยู่ คิดถึงลูกหรือเปล่าครับ โอ้ย คิดถึงแล้วก็เห็นได้ คิดอยู่คือเก่าตั๊ว ก็มาหาลูกตั๊วแม่ ไปบ่ได้ เฮ็ดอิหยังล่ะซุมื้อนี้ เฮ็ดงานอยู่ มื้อใดสิกลับ เลขออกอีกเทื่อหนึ่งก่อนค่อยสิกลับ ปาด ก็มาหาเงินเนาะแม่เนาะ ได้หลายแล้วยัง ได้น้อยเดียวอยู่เลยแม่ ให้มันรอดปลอดภัย ครับ ก็เอาตัวรอดอยู่ละแม่ เนี่ย คนอยู่ทางนี้ก็หลายคือกันล่ะแม่ พี่น้องป้องปายอยู่กรุงเทพฯก็หลาย บ่อดตายดอก เออ บ่อดแล้วคันมีเงิน ก็มีนิดหน่อยก็บ่อดแม่ ก็บ่ฮู้จักว่าเมืองนรกเมืองสวรรค์อยู่หั่นติ คือว่าจั่งซั้นล่ะแม่ เมืองนรกก็อยู่หั่น เมืองสวรรค์ก็อยู่หั่น แปลให้ฟังแหน่ เมืองสวรรค์ก็คันมีเงินก็ส่ำไปสวรรค์ตั๊ว คันบ่มีเงินก็ส่ำไปนรกตั๊ว แม่คมขนาดนั้นเนี่ย อันละเมืองนรกเมืองสวรรค์อยู่หั่นล่ะ เหรอ ถ้าบ่มีเงินนี่ตกนรกแล้วบ่แม่ เคยมาอยู่บ่ คือฮู้ บ่อยู่ก็ฮู้ตั๊ว เออ ฮู้ได้จั่งใดแม่ ก็ยังว่าไปเมืองนรกไปเมืองสวรรค์ก็ยังว่าอยู่ เออ บ่เคยมาอย่าหาเว้าแม่ มันอาจสิบ่เป็นความจริงก็ได้เด้ เอ้า แล้วมึงบ่มีเงิน มึงรู้เขาบ่ตกนรก เอ้า ก็แม่นตั๊วล่ะ เขาก็หางานทำตั๊วแม่ ก็นั่นแหละ คันมึงมี มึงอยู่บ้านขึ้นสวรรค์ยองๆ อยากหยังก็ได้ เหรอ สิเอา แล้วอยู่บ้านนอกก็เป็นจั่งใด เมืองนรกหรือเมืองสวรรค์ บ้านนอกก็เมืองคือกันนี่ล่ะ เอ้า คือว่าจั่งซั้น เมืองนรกเมืองสวรรค์คือกัน ขอกันกินบ่ได้ เหรอ กิน ขอได้อยู่นะ บ้านเฮาแหม เออ ก็ขอได้อยู่ ก็ดีกว่ากรุงเทพฯอยู่ กรุงเทพฯก็ขอได้เด้ แต่ไปหาหม่องคนรู้จักก็ได้ กินข้าวแซ่บอยู่บ่น่ะแม่ ก็คือเก่าแหละ ก็พอกินอยู่ เป็นจั่งใดล่ะ คือเก่า กินได้อยู่ดอก บ่ตายง่ายดอก เหรอ ห้ามตายเด้อ ลูกสิลำบากเด้อ ถ้าแม่ตายนี่ ลำบากเฮ็ดหยัง ลำบากตั๊วเนาะ บ่มีแม่แหม จักสิไปเว้ากับผู้ใดเนาะ เนี่ย ครับ เออ ฝันแน่บ่ล่ะว่า ฝันอยู่ เมียลืมเบิด โอ้ยเนาะ แต่ซังเนาะ ฝันแนวใดลืมเบิดบัดนี้ เมียก็ลืมปั๊บเลย มันเป็นอิหยังบุญ ทีหลังบ่ต้องฝันดอก ฝันแล้วลืมแหม กูก็ว่าบ่ฝันดอก มันหันฝัน โอ้ยเนาะ สิซื้อเลขก็บ่ถืกติ ลืมเบิดน่ะ ฮะ ซื้อเลขก็บ่ถืกติ ลืมเบิด ฝันเห็นเลข แล้วกูสั่งหมาหอน กูบ่ได้ยินดอก เออ มันก็หอนล่ะแม่ เขามาขายของเหรอมั้ง เหรอ เบิดไปจักบาทละเลขงวดที่ผ่านมานั่น เบิด 300 300 300 กว่า ป๊าด เงินผู้เฒ่า เงินประยุทธ์เบิดแล้วติซั่นน่ะ ยังบ่ทันได้สักรอบ อ้อมหัวกูมาฮอด หัวอยู่ไสอีกอะ เขาเลาะอยู่ทั้งมื้อนี้แล้วก็ขอไปทั้งมื้อนี้แล้ว โอ้ย จะแม่นเจ้าบ่อยู่ซื่อเนาะ เขามานั่งเซามีแฮงอยู่นี่ มึงก็พอดีมึงโทรมา โอ้ยเนาะ เจ้าสิฮ้อมให้มันเป็นหยังนั่นน่ะ เอามันหกกันดิ โอ้ยเนาะ เจ้าอยู่ซื่อบ่เป็น บ่ฮู้ว่าเจ้าของเฒ่าเนาะ เอาเฒ่าเฮ็ดได้ก็เฮ็ดได้อยู่ มันสิเมื่อย มันสิบ่สบาย โรงบาลแฮ่งอยู่ไกลอยู่ บ่มีรถเอาไปเด้นั่นน่ะ ก็ฮู้โตอยู่ กูอยู่ดอก โอ้ยเนาะ ย่างก็ยังบ่ออกหอเลย เจ้ายังเฮ็ดอีกเนาะ สิแม่นเจ้าดื้อเนาะ ไปเฮ็ดต่อบัดนี้ แล้ว แล้ว แล้วบ่ โอ้ เอา ส่ำนี้ก่อนเด้อ สวัสดีครับ